লম্বা হাত পাও নিয়ে নিব। আর এমনে ফোন দিলে ধরতো না। হ্যালো, এ করা ফর করা, তুই আমার ফোন ধরস না কেনে? বিজি আছলে? হুন, বাবারে, পুতরে, সোনারে, তুই বালা মুখে কইলা চাই, আমার টেকা গুনতা তুই কুন দিন দিবে? কিতা? দিতে পারতে নায়? কেনে রে? টেকা নিতে সময় তো ইতা মাত মাতছিলে না, তখন তো কইছলে তুই আমার টেকাটা সময় মতো দিবে, অখন কেনে তুই পারতে না? এই, এই, হুন, হুন, খবরদার কইলাম, ফোন কাটবে না। ফোন কাটলে তুই একটা। ওই তো খারাপর খারাপে কাটি দিল, হ্যাঁ? টেকা নিতে সময় লম্বা লম্বা। এ, জুয়েল দেখি। এই জুয়েল, এই, এই, বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? ভালা দি তুই কিতা করতে, হ্যাঁ? ই লজত লাগাইয়া মাত আমার লগে না। আইজ কয় তারিখ? ও আমার টেকা জাগাত উবাই ভাই। উবা, আগে খাতা দেখিলে। ই মাসর আইজ 18 তারিখ। তুই আমারে দেওয়ার কথা আছিল 13 তারিখ। অতদিন দেরি অইলো কেনে? গত মাসর তো পুরা টেকা ক্লিয়ার করি। এ? গত মাসর তো তুই গত মাসরটা দিলে। ই মাসর যে আইজ 13 তারিখ গিয়া আইজ 18 তারিখ অই গেল। ইগুন কাইজ্ঞে দিত? ই প্রতি মাসে মাসে ই এক রুটিন অই গেছে। তে রুটিন অইবো না? মাই গো মাই, সুদে টেকা নিতে সময় তো বড় লজত লাগাই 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 মাতছিলা, হে? আমার আসল টেকা যত থাকবো, সুদ তত বাড়বো। টেকা অখন জাগাত উবাইয়া দেও। সুদ যত টেকা দিছি এখন পর্যন্ত, আসলর উপরে মারের। এ জুয়েল, তুই দেখি আমার লগে বড় কায়দা করি মাতস, হে? আগে আমার টেকা দে, বাদে মাত। টেকা তো নাই গো। হে? নাই মানে? নাই মানে অইলো গিয়া আমার লগে নাই। লগে নাই? তে কুনানো? ব্যাংকো। ব্যাংকো? কুনু অসুবিধা নাই। চল আমার লগে চল, ব্যাংকো চল। ব্যাংকো সার্ভার ডাউন, তুলা যার না। হে? Server down? কুন ব্যাংকো? মাটির ব্যাংকো। এ? এই, খরা, খরা, খরা। এই! আইজ ফাঁকি মারি দিলে না নি? আইজ ফাঁকি মারলে তুই, আমার চউখর পলকে তুই দৌড় মারলে। আইজকে রে তোরে পাইমু। তোর শরীলর চামড়া আর চামড়া থাকতা নায়। চামড়া তুলি আমি লবণ আর মরিচ লাগাইমু। আমি কইলার উন্নে চার টেকা মারিয়া তুমি লুকি দিতায় পারতায় না, হে? খরাফর খরাফ। টেকা নিতে সময় খালি লম্বা লম্বা মাত, লম্বা লম্বা আত পাও, আর দিতে সময় নাই। না জানি কি মন্ত্র পড়ি জাদু করিল সোনা। এ খরাফর খরাফ। টেকা নিতে সময় বড় লম্বা লম্বা মাত মাততে। বুলে গো আপা, মাস যাইতো না তোমার টেকা এগুন দিলাইমু। অখন অই গেল আইজ 6 মাস, তুই টেকা এগুন দিতে কস না। তোর বাড়িত আটতে আটতে আমি হেরান অই গেলাম, হ্যাঁ? না, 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 আমি কিতা বুঝতাম? টেকা নিতে সময় রে বড় লম্বা লম্বা মাত মাতলে। মন্ত্র পড়ি জাদু করিল সুনাম বন্দি। হ্যাঁ? আচ্ছা, রাখছেন, রাখ। উবা, তোরে ফোনে ফোন দিলাম। উবা, কি করে দেখলাম? হায় রে হায়, ধরা পড়ি গেলাম নাকি? লাগলো যেমন ফজর আলীর লাখান। আমার দেখা তো ভুল অওয়ার কথা নায়। ফজর আলী না কিতা? ইয়াল্লা, ইয়াল্লা। ই দেখি আমার বায় চাই রইছে। ও আল্লাহ, আল্লাহ রে বা, ই বিপদ থাকি আমারে বাঁচাও, উদ্ধার করো। আচ্ছা, দেখলাম তো, ই হামাইলোটা কুনবায়? আগুয়ে দেখিস। হ্যালো। হ্যাঁ। ওই, ওই। ও, চাচা নি রে বউ? ও, বড় করে বিয়া লাগাইছো নি? আচ্ছা, আচ্ছা। আচ্ছা, চাচা, রাখো চাইন একটু। পরে ফোন দিরাম, পরে ফোন দিরাম। এই, এই, ফজর আলী, এই, উবা। ওবা, আমি তুমারে তিনবারে 3000 টেকা দিলাম, কিন্তু তুমি 3 টেকারও কাম করতায় পারলায় না। As soon as possible তুমি আমারে লেটেস্ট আপডেট জানাও, বুঝছো নি? দেরি করিও না। এই ফজর, খাড়া, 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 খাড়া। আমি তুমারে পরে ফোন দিরাম। তাড়াতাড়ি কুনু ডিলে ছাড়া আমারে আপডেট দেও। অখন রাখরাম বা। ই কিতা বে, কুত্তার লাখান দৌড়িয়া কই যাস? মিস্টার সুন্দর খা চাচা, তুমি কিতা আমারে সিস্টেমে কুত্তা কইলায় নি? ইটা তো আমি কথার কথা কইলাম বে। ও, কথার কথা নি? ও। ইয়ার চাচা, তুমি অনো বও, আমি যাই। এই, খাড়া, কই যাস? আমি অখন এক্সারসাইজ কররাম, খাড়া নি কিতা? অউ টাইমে এক্সারসাইজ? আমি তো কুনতা বুঝলাম না রে। চাচা রে বা চাচা, সব সময় সময় ধরিয়া নানি এক্সারসাইজ করা লাগে। পরিস্থিতি যদি বাধ্য হয়, তে এক্সারসাইজ করা লাগে। আমি তো তোর কথার কুনু মানে বুঝলাম না। অতটা বুঝা লাগতো নায় রে বা চাচা, আমি দৌড়ি। আর হুনো, তুমিও এক্সারসাইজ করো, মন শরীর সব তো ভালা থাকে। এই বেটা, অত সময় ধরি আমারে চাচা চাচা কইরে। আমার বয়স কিতা অতটা অইগেছে নি রে? বড় জোর আমি তোর বয়সী অইমু। যদি পারস তাইলে আমারে বড় ভাই ডাকিস, নাইলে নাম ধরিও ডাকিলাইস। আমি একটা জিনিস বুঝলাম না, তুমি কিতা তুমার বয়স কমাইতে চাইরায় নি, আর আমার বয়স বাড়াইয়া তুমার লাখান বুড়া বানাইতে চাইরায় নি? ধুর বেটা, আসলে বুড়া তুইও নায়, মুইও নায়। দেখরে নানি, আমি কত young and energetic dashing man. আচ্ছা রে বাবা, বাফু চাচা ভাই, তুমি young man, dashing man হক্কলতা, দয়া করি অখন আমারে ছাড়ি দেও। উবাতে যাইবে নে। এই ফজর, আমারে একটা কাম করিয়া দেস না। কিতা কাম বা? জলদি কও। কম বয়সী সুন্দরী কইন্যা এগু দেখিয়া দেস না। কার লাগি বা? তুমার কুনু নাতি-পুতির লাগি না কিতা? ধুর, ইতা কুন্তা নায়। আসলে কইন্যা তুকাইরাম আমার লাগি। ও মাই, ফজর দেখি কুন্তা না কইয়া গেল গি। আমার উপরে গুসা করলো না কিতা? বাহ, হে যে কম বয়সী ফুড়ি বিয়া করছে, এত কুন্তা অইছে না, তান ইগত ধরছে না। আর আমি কওয়ায় তান ইগত ধরি গেছে, তাইন আমার লগে চুপ দেখাইছে। আচ্ছা, যাই দোনো, আরো কয়েকটা টিকটক বানাইলাই, আরো কয়েকটা টিকটক বানাইলাই। চুরি করেছো আমার মনটা, হায় রে মিস লঙ্কা, চুরি করেছো আমার মনটা, হায় রে মিস লঙ্কা, হায় রে মিস লঙ্কা। এই, তুই লড়িস না, লড়লে ফিল্টার হরি যাইবো। চুরি করেছো আমার মনটা, হায় রে মিস লঙ্কা, চুরি করেছো আমার মনটা, হায় রে মিস লঙ্কা, চুরি করেছো আমার মনটা, হায় রে মিস লঙ্কা। এই, এই, খারাপ, যা, হাট, হাট, হাট। কিতা বা চাচা, ই রোবটর লাখান খাড়াই গেলা কেনে? ওবা সুজা অও। অত সময় তো কি নাচ দিলা। চুরি করেছো আমার মনটা, হায় রে হায় মিস লঙ্কা। মাই গো মাই। নাচো, নাচো, আমি করি ভিডিও, নাচো। না, টিকটক করে নাচলাম। টিকটক করো আর ফিকটক করো, আমার কুনু অসুবিধা নাই। আগে কও, আমার ফোন ধরো না কেনে? ফোনো থুড়া সমস্যা অইছে, কেউর লগে মাতা যায় না। কেউর লগে মাতা যায় না, নানি? ই মাতা যুদি যায় না, তে আস্তা গাঁওর যত কম বয়সী ফুরিন আছইন, ইতারে ফোন দিয়া চাতায় কে, হে? নাউজুবিল্লাহ, নাউজুবিল্লাহ। ই কিতা কও? ই কাম কে করে? অউ সুন্দর খান নামে এক চুট্টা বুড়া থাকে আমরার গাঁও, অউ বুড়ায়। এরে বুড়া, ঠিক অই যাও কইলাম। আর নাইলে কিন্তু আমি ভুলি যিমু যে আমার এক সম্পর্কে চাচা লাগো তুমি, বুঝছো নি? কুনদিন নানি এমন কুন বিপদো পড়বায় নানি, কেউ আর টানিয়া তুলতো পারতো না। কইলাম যে কিতা মাতে? আমি তো ঠিক আছি রে বইন। বইন? বইন হে? ওরে বা চাচা, হে? তুমারে দেখি আমি মুখ ভরি ডাকি চাচা, আর তুমি দেখি ডাকো আমারে বইন। উঙ্গা চুট্টা চুট্টা গুনানো, হে? তো আমি তো তুমার হিসাব করলে তুমার ফুরির বয়সী অইবো। দূর অ যা, আসলে আমার বয়স অত তো নায়, 30 থাকি 35 অইবো, নাইলে হয়তো তোর ছোট অইতাম পারি। হ্যাঁ? আমার থাকি বয়সে ছোট অইবা? চাচা রে বো চাচা, এই যে বুড়া বয়সো ভীমরতি ধরছো নানি, হুনো, আমার মিজাজ কিন্তু এমনেও বিগড়াইল আছে, আমার মিজাজ খান আর বিগড়াইও না, বুঝছো নি? আমার টেকা যেগুন নিছলা অগুন জাগাত উবাইয়া দেও, দিয়া আমার চউখর সামনে থাকি হরো, বিদায় অউক। টেকার লাগি পাগল অই গেলা এখানে। দিমু তো, আগে বিয়াটা লাগি যাউক, তার বাদে সুদে আসলে একলগে দিলাইমু। কার বিয়া বা? তুমার তো এগু ফুরি, ইগুর তো বিয়া অইয়া জামাইর লগে বিদেশ থাকে, আর কার বিয়া লাগাইতায়? কার বিয়া লাগাইতাম? তুমরা তো উদ্যোগ লইয়া বিয়া লাগাইয়া দিতায় নায়, এরলাগি আমার চেষ্টা আমি নিজেউ কররাম। কম বয়সী সুন্দরী পাত্রী এগু পাইলে আমারে খবর দিও। কইলার হুনেও আমার উপরে রাগ দেখাইয়া গেল। আরে যা যা, তাই তো বিয়া করছে না, বিয়ার কদর তাই কিতা বুঝবো? আর আমি তো সব তার ফটো লাখান সুদখুর নায়। কিতা গো? কিতা অইছে? বইছাল একটা শীঘ্রই লাগে। এই কিতা গো? আখতা ধরি বইছাল কুনান থাকি? ইতা তো আখতা ধরি লাগে। কুন চিফাবায় অই যায়, আবহাওয়া অফিসেও ধরতো পারে না। অইছে কিতা, অখান তো কইতায়। আমারে মনো কয়, কইলজারুনে দেখিলিছে যে কুনু সময় বাড়িত অ্যাটাক অইতো পারে, প্রস্তুতি লইয়া রাখো। কিতার প্রস্তুতি নিতাম? আর তুমি বেটি টেকা অগুন দেও না কেনে? কই থাকি দিতাম? আমার গেছে থাকলে না দিতাম। তুমারে আমি কতবার কইলাম, তুমার ভাইর গেছ থাকি আমারে কিছু টেকা আনিয়া দেও, কইলজারুনর ঋণটা মারিলে। আমি কেনে আমার ভাইর গেছ তনে টেকা আনতাম। তাইন কিতা ঋণ করছইন নি? না তুমারে কইছইন ঋণ করার কথা? তাইনর বইনরে লাগের আমি খাওয়াইছি না আনিয়া। তানের বইন আর তুমার বউ, তান থাকি এখন তুমার দায়িত্ব বেশি। হায় রে হায়। আচ্ছা হুনো, কইলজার রুম যদি বাড়িত আয়, কইবায় আমি কামর লাগি টাউনো গেছি। আমি মিছা মিছা মাততে পারতাম না। তুমার এক গাল মিছায় আমি যে কত বড় প্রাকৃতিক দুর্যোগ থাকি বাঁচতাম পারমু, ইখান তুমি কেনে বুঝো না? তুমি আর কত কাহিনী করতায়, আর আমারে দিয়া কত আর মিছা মাতাইতায়? কও চাইন অখন। ও শেষ, আর নাই। সোনা বনু, ই যাত্রা তুমি আমারে উদ্ধার করি। এরে, আমি গিয়া ঘরো লুকাইরাম, বুঝছো নি? এক কাম করি, তুমি আইও আমার লগে, আমি কোনানো লুকাইরাম, অখান দেখিয়া আইতাম। আও, আও, আও। কে দিল পিরিতের বেড়া লিচুর বাগানে, কে দিল পিরিতের বেড়া লেচুর বাগানে, লেচুর বাগানে গো সই গো, লেচুর বাগানে, কে দিল পিরিতের বেড়া লেচুর বাগানে। ও বেড়াটা দিলটা কে, হে? আমি একটা জিনিস বুঝলাম না। তুই আস্তা দুনিয়ার বেড়ানি ছুটানিত লাগি কেনে, হে? আমার লগে যে তোর একটা বেড়া আছে, ই বেড়াটা ছুটাইতো কে? এ, আফা দেখি। আফা? আফা না তে কিতা আমারে দেখিয়া ভাই লাগে নি, হে? আমি তো আফাউ। না, ইখান কইরাম না। ও মনে মনে আপনারেউ তুকাইরাম। মন মন তুকাইতে কেনে, হে? তুকানির অইলে তো বালা করি তুকাইতে। এই, তোর লগে যে আমার একটা বেড়াছেড়া আছে, ইখান কিতা তোর মাথা থাকি গেছে গি নি, হে? আমি কিতা খাতা খুলতাম নি? টেকার খবর কিতা? টেকা তো বালাউ আছে। আমি তো টেকার বালা বুরা জিকাইছি না। আমার টেকা দিতে কুনদিন? ও, ই তো আইজকুউ দিলাইমু। ইতা টেকা রাখমু নি? বা বেটা, যে ভাব লইয়া মাতরে, তো টেকা আইজ কুন সময় দিবে? ও তো অখনউ দিলাইমু। অতার লাগিউ তো মন মন তুকাইরাম। ই মন মন না তুকাইয়া যদি ফোন ফোন তুকাইতে, তে তো আমারে পাইলে নে। আমি জানতাম, অতার লাগি আগেউ টেকা আগলাইয়া রাখছি। অউ লউক্কা আপনার আসল। আর নাই আমার লগে পাওনা। মানে লেনদেন শেষ। উবাও। খাতাত হিসাব আছে। হিসাব বাইর করি দে। আবার হিসাব কিওর? আমি তো দিলাম। বা, বলন মাতিস না। এক সপ্তাহ, দুই সপ্তাহ। এই, তোর লগে তো আমার আরো দুই সপ্তাহ লাভর টেকা রইছে, বুঝছস নি? ও আরো তো দুই সপ্তাহ আমার লাভর টেকা যেগুন রইছে, অগুন দিলাইস। অগুন দিলাইলে তোর লগে আমার পুরা লেনদেন শেষ অইগেলো, বুঝছস নি? ইগুন তো দিলে তুই আসল। লাভ যে রইছে দুই সপ্তাহ, অগুন দিলে তুমার লগে আমার হিসাব ক্লিয়ার, বুঝছো নি? এর বাদে তুমি লেচুর বাগান আর অতার বাগান আর অতার বাগান, হকল বাগানউ পাহারা দিও। আমার দুই সপ্তার টেকাগুন দিলাইস। তে আর দিলাম কই থাকি? ই বেটিরে লইয়া আছে আর তিন জ্বালার মাঝে। ফজর আলী, এই বাটপার ফজর আলী, বারোই যা কইলাম, আর না ঘর দুয়ার কিন্তু আজকে ভাঙ্গিলিমু। সকাল বারো। কই? জি অয়, আমি অইলাম গি পাওনাদার কইলজারুন আফা, বুঝছইন নি? আপনার অউ যে দেনাদার জামাই যে ফজর আলী, তারে ডাক দেউক্কা। আফা, তাইন তো বাড়িত নাই, টাউনো গেছইন কামর লাগি। ও, বাড়িত নাই, টাউনো গেছে কামো। জি আফা। বুঝছি। আচ্ছা, ঠিক আছে। ও বাক্কা গরম পড়ছে, বাদি আপনারা বই, হ্যাঁ? আইন আফা, বইন। আরে বইন, যে সিরাইয়া রইদ উঠছে, বুঝছো নি? আটতে আটতে জান শেষ। আফা, আপনে বইন, আমি পানি উনি কিছু লই আই, খাইবা না? না রে বইন, পানি উনি খাইতা না নি? না, না, আমার পান খাইছে, আমার গলা এমন ভিজা থাকে। আচ্ছা, যাই হোক, কই আইছলাম আমি, কই যে কিতা, ও ফজর আলী তো টেকা এগুন দিতো পারেন না। কইতে তারে আরো কিছু টেকা দিলাম, অতার লাগি ও উদ্দেশ্যে আওয়া, বুঝছো নি? কই ও যেহেতু টেকা দিতো পারে না, তে আরো থুড়া কিছু টেকা দেই, একটা ব্যবসা দাঁড় করাম। ব্যবসা করিয়া নায় আস্তে আস্তে আমার টেকা এগুন দিল। কিন্তু যেহেতু তারে আর পাইলাম না বাড়িত, তে আর আমি যাইগি। কে কইছে আমি বাড়িত নাই? আমি তো বাড়িত। তোরে নু কতদিন কইছি, মিছা করতে না। এরে, তুমি আমারে হিকাই দিলা। ও জারুন, তুমি যখন আমারে ব্যবসার লাগি টেকাগুন দিতায়, তে অখন দিলাও। আমারে কিতা দেখিয়া কুনু আঙ্গেলে বেকুব মনে অয়, হ্যাঁ? আমি জানতাম, তুমি যে বাড়ির মাঝে ঘরর কোনাত লুকাইয়া বই রইছো, বুঝছো নি? তুমার ই চাইল নানি আমি বুঝতাম পারি। ইতা ফাঁসার গুটি নানি আমি বউত খেলাইছি। ইতা আমার লগে কেউ খেলাইয়া যাইতা পারতা না। অখন কথা অইলো কি, আমার যেগুন সুদর টেকা, আসলগুন তো দিবায় দিবায়, লগে আমার লাভ যেগুন দল অইছে, অগুনও দিবায়। আইজ যুদি তুমি আমারে টেকা না দেও নানি, তাইলে অউ যে আমি অনশনো বইলাম নানি, টেকা উদ্ধার না করিয়া কিন্তু আমি বাড়ি ছাড়তাম নায়। জাগাত আমার টেকা বাইর করো। কইলজারুন, বইন আমার, সোনা বইন, তুমি আমার বাড়ি থাকি যাও। এরে, তুমার টেকা আমি অতি সত্বর দেওয়ার ব্যবস্থা কররাম। ও আমার বউর মাথা ছুইয়া কইরাম। না, ও না, আমার মাথা ছুইয়া কইরাম। আফা, কইলাম তানরে আরো কয়েকটা দিন সময় দিলাইন। দেন আস্তে আস্তে টেকাটাইন দিলাইবা নে। আফা, আমি তো আর কুনুদিন কইছি না, আমার মুখেদি চাইয়া আরো কয়েকটা দিন সময় দিলাইন না। আচ্ছা, ঠিক আছে, তুমি তো আমারে কুনুদিন কইছো না, ইলা সময় চাইছো না, অউ আইজ পয়লা কইলায়। আমি কিন্তু তুমার মুখেদি চাইয়া অউ তুমার জামাইরে আর কয়টা দিন সময় দিলাম। কয়টা দিন বলতে কিতা? এক সপ্তা। এক সপ্তার ভিতরে যুদি আমার টেকা না দেও, তাইলে আমি যে কিতা করমু নানি, ই ঘরো আর থাকতায় না, ই ঘর ইখান আমার অইযিবো, বুঝছো নি? অউ তুমি তুমার জামাইরে ভালা করি বুঝাইয়া কও, এক সপ্তার ভিতরে যেন আমার টেকা ক্লিয়ার অইযায়। এবারে লাভে আসলে, সুদে। কতবার ভেবেছি ভুলে যাব তোমাকে, ভুলতে আজও আমি পারিনি। মন মানে না তোমাকে ভেবে ভেবে, দু চোখে এখনো আসে পানি। মন মানে না তোমাকে ভেবে ভেবে, দু চোখে এখনো আসে পানি। নিজে নিজেকে নিয়ে রয়েছ সুখে, জানো নি তো কত জ্বালা আমার এ বুকে। বিরহের যাতনায় পুড়ে মরেছি, সে কথা এখনো তুমি জানো নি। মন মানে না তোমাকে ভেবে ভেবে, দু চোখে এখনো আসে পানি। মন মানে না তোমাকে ভেবে ভেবে, দু চোখে এখনো আসে পানি। ও শিবু ভাই, কইরাম গান এগুন বন্ধ করো। পেটো নাই ভাত, গান হুনিয়া তো আর লাভ অইতো নায়, গানে তো আর পেটো ভাত দিতো নায়, বুঝছো না নি? এমনিতেই পকেট মেকেট খালি, মাথায় কাম করের না, কিতা করতাম? ভাইরে, অউ তুই যে কথা কইছস, ঠিক আছে, গান তো গাইরাম দুঃখে, বিয়া এখান করছিলাম, বউয়ে গেলোগি ফালাইয়া, আর বর্তমানে বেকার, কিতা করতাম কছাইন, ভালা লাগের না। তুমি কইরায় তুমি কিতা করতায়, আমি কইরাম আমি কিতা করতাম। শুকুর ভাই, আমি একটা চিন্তা করছি, মোবাইল অগু বেচিলিমু, পকেটো টেকা নাই, মোবাইল রাখিয়া কিতা অইতো? মোবাইল পরে লইমুনে টেকা অইলে, অখন মোবাইল অগু বেচিলিমু। তুই তো রে বা তোর মোবাইল বেচিলতে পারবে, মোবাইল আছে, আমার তো কুন্তাউ নাই, কিতা বেচতাম? ইখান অবশ্য ঠিকউ কইছো, আমার থাকি তুমার অবস্থা একটু বেশি খারাপ। খারাপ থাকি যুদি কুনু অবস্থা থাকে, তো অউ অবস্থাত আছি আমি, বুঝছত নি? কিস্তি তুলিয়া বিয়া করছিলাম, কিস্তি শেষ অইবার আগে বউয়ে গেছেগি ফালাইয়া। অউ কথা কইয়া শুকুর ভাই, আমার একটা কথা মনো করি দিলাইলায়। জীবনে প্রেম এখান করছিলাম, বুঝছো নি? অখন তাইর চাহিদা হুনতে হুনতে আমার জীবন শেষ। কয় তাইরে লইয়া যাইতাম চাইনিজ রেস্টুরেন্টো, কয় তাইরে মোবাইল দিতাম, আইফোন। আইফোন আমার জীবনে আমার বাপর গুতেও চউখে দেখছি না। হারা জীবন গেলো আমার ডাইল ভাত খাইয়া, তাইরে নিয়া আমি চাইনিজ রেস্টুরেন্টো কিলা খাওয়াইতাম? অউ বাদে গেলোগি তাই ফালাইয়া। ভাইরে, বেটিন্তর লগ লইস না রে। বেটিন অইলোগি একটা কাল সাপ রে ভাই। আইজ তোর টেকা আছে, তোরে ভালা পাইবো। যেই তোর টেকা শেষ অইযিবো, আর তোরে ভালা পাইতো নায়। অউ আরোগুর লগে দেখবে চক্কর দে। যেগু অগুর লগে চক্কর দের দেখিয়া তোর জানটা জ্বলিয়া, বাদে তুই পাইলে সময় জিকা করলে, বুলে, "কাইল নু দেখলাম তুমি কার লগে চক্কর দিরায়?" কইবে, "ইগু তাইর খালার ঘরর ভাই, মামুর ঘরর ভাই।" আর আসলে তাই প্রেম করের। অউ অবস্থা রে ভাই, সব বেটিন একলাখান নায়, মাঝে মাঝে শয়তান আছইন, ইগুনতে জ্বালাইয়া খাইলার রে ভাই। অউ যে সরল সুজা যে ফুয়াইন যেগুন, অউ তুমার লগে প্রেম করের ঠিক আছে, আরো তাইর তিনগু ধরা, বুঝছো নি? ইতা দেখলে চকুর পানি ধারে পড়ে। তুই প্রেম, ইতার ধারে কাছে যাইস না, পেট পেতা তিঙ্গল লইয়া জাপ বাড়ি দিবে আইলে, আর ইতার নাম ভুলিলা। বুঝছি, তুমি তুমার মনর দুঃখে ই কথাগুলা কইরায়। শুকুর ভাই, আমরা কিন্তু মূল টপিক থাকি বার অই গেছি। আমরার টপিক আছলো যে পকেটো টেকা নাই, অখন আমরা টেকা কিলা রুজি করতাম। অখন অনাও, টেকা কিলা রুজি করা যায়, অউ চিন্তা করো। কিলা করতায়? অখন আমার মাথাত একটা চিন্তা আছে। কিতা চিন্তা? ঠিক আছে, তে চলো। চলো। আগে করেছিলাম মানা, পিরিতি ভালো না। প্রেম করিস না গোরাই, পিরিত করিস না। মাস্টার, আমি দেখি চাইন কিতা করলায়। বাহ, very nice, very nice. আরো কয়টা বানানি লাগবো। তুমি খুব সুন্দর করি ইয়ে করছো। তো তুমারে কিতা থুড়া পয়সা দিতাম অইবো না নি? অউ নেও, 10 টেকা অখন আমার তেমন নাই আর কি। আসসালামু আলাইকুম। চা খাইলিও। ওয়ালাইকুম সালাম। আর আমি কইলে আইও বা। Very nice, very nice. কে কইছে আমি পারি না? I can do everything. Everything, everything. Why not? I am human being. Everything is able to done by me. বাহ, মুরব্বি, অসাধারণ, অসাধারণ টিকটক অইছে। মুরব্বি কারে কইলায়? আপনারে। আমারে কিতা মুরব্বি লাগে নি? তে কিলা লাগের তুমারে? Hold your tongue. বুঝছো নি? আমারে ইয়ং এবং এনার্জেটিক লাগের। আমার বয়স 30 থাকি 35-র ভিতরে। তে আমার বয়স কত অইবো? তুমার আর কত অইবো? 10 কি 12, আর আমার ধরো এক 7, এর তে বেশি অওয়ার কথা নায়। এই বেটাই, আমি তো দেখলাম তুমরা দুইওটায় আমারে দূর বানাইলিছো, আমারে লইয়া মজাক কররায়, ইয়ার্কি মাররায়। আমি কিতা ইয়ার্কি করার পাত্র নি রে? আমি অখনো 10টা বিয়া করার যোগ্যতা রাখি। কইন্যা পাইলেউ বিয়া করিলিমু। কইন্যা তুকাইরা? অয়। কিলা কইন্যা তুকাইরা? কম বয়সী কইন্যা অইতো, সুন্দর, টকটকা গার রং অইতো, ঠুমকা মারলে বুঝা যাইতো যেমন রক্ত দেখা যায়, ওরকম ইয়ং। তে মনে অয় কইন্যা এগু পাইলিছি। পাইলাইছো? কই? কুন জাগাত থাকে? কার ফুড়ি? সবতা কইরাম আপনারে। কইন্যা এইটো কি সেভেনো পড়ে, অলা। গার রং কিলাখান? গার রং ই চাইর গাউর মাঝে ইলা এগু ফুড়ি নাই। শুকুর ভাই, হ্যাঁ, আমি মনে করি চিনিলিছি তুমি কার কথা কইরায়। আমরার কাসন আলীর ফুড়ি, তাইর কথা কইরায় না নি তুমি? হ্যাঁ, তাই অইলে ঠিক আছে। তারার লগে খাটবো বালা, সুন্দর উন্দর আছইন, এরপরে তুমার চুলো কালার দেওয়া। ওহ, একবারে পুরা জাক্কাস। দামান কিন্তু একবারে পুরা ইয়ং, তাগড়া। কিন্তু খুব বালা খাটবো। তে তুমরা দেরি কররায় কেনে? শাদির পয়গাম লইয়া অখনউ যাও। অয়। আমি এক পায়ে খাড়া আছি। অউ যাইতাম কিলা? মানে? ইনো দুইজন মানুষ, গাড়ি ভাড়া, ইটা একটা খরচপাতি আছে না নি? আর অখনো বাড়িত যাইবায়, খালি আতে কিলা যাইবায়? বাবা। বিস্কুট বাস্কুট নিয়া যাওয়া লাগবো না নি? অত চিন্তা করিও না, আমি আছি না নি, ইয়ং এনার্জেটিক দামান আছি না নি? হ্যাঁ? অত চিন্তা করো কেনে? অউ লও, আপাতত অগুন দিয়া কুলাও। আর আমি তো আছি, যখন যেটা কইবায় তখন আমি দিমু। তাড়াতাড়ি বিয়েটা করিলিতাম। ইতার দায় আটিতো নায়। আমি আর বদরুল যখন ইনো যাইমু, গিয়া তারার লগে বুঝাইয়া আপনার কথা কইমু, মাত কথা মাতমু। আপনে দেখতে শুনতে কত সুন্দর, ইলা এগু দামান পাওয়া মুশকিল আছে। ইতা আমরা বুঝাইমু। খুব খুশি অইলাম রে, খুব খুশি অইলাম। আর দিতা না, এমনেও দিবা। এমনেও দিবা। আর তুমি তাইন কুনু লজ্জা শরম রাখিও না, যেটা দরকার অয় আমি বান্দা হাজির। ঠিক আছে মুরব্বি সাব, আপনে কুনু চিন্তা করবা না, আমরা আছি। ওকে। বুঝলেন? আর অউ যে বাদে যে বিয়া টিয়ার বাজার টাজার, ইতা আমরা, আমি আর বদরুলে ঠিক আছে, তুমি তাইন দুইজনেও করবায়। বুঝলেন? তুমার তান উপরে আমার একটা ভরসা অইগেছে গিয়া। আর ভরসার কারণে আমি খরচ করতে দ্বিধাগ্রস্ত অইতাম নায়। আপনার লস অইতো না, আপনে লাভ করবা। আমরা থাকলে আপনে লাভ ইলা এগু কইন্যা ই চাইর গাউর মাঝে নাই। আপনার ভাগ্য বালা। আর আমরাও পাইলিছি আপনারে, মোটামুটি একটা সাইড লাগাই দিমু। ঠিক আছে, বুঝছেন নি? ঠিক আছে। চলো শুকুর ভাই। জি আচ্ছা। আসসালামু আলাইকুম। দেখা অইবো। জি আচ্ছা। ওয়ালাইকুম সালাম। বদরুল, আয়, আয়। ওয়ালাইকুম সালাম। সকাল আয়। ওবা, লেট করিও না। জি না, লেট অইতো না। Very nice. এরে, হুনো। কিতা? ভাইসাবে বিদেশ থাকি পাঠাইছইন 40,000 টেকা। টেকা? এরে, তুই অখান থাকি 20,000 টেকা কইলজারুনরে দিলে? জি না, ইখান থাকি এক টেকাও তুমারে দেওয়া যাইতো না। ভাইয়ে বিদেশ থাকি টেকা পাঠাইছইন, আম্মার সোনা অগুন যে বন্ধক রাখা, অগুন ছুটাইয়া আনার লাগি। এরে, আমার কথা তুমি হুনো, হিগুর থাকি বেশি জরুরি অইগেছে অউ কইলজারুনর টেকা অগুন দেওয়ার লাগি। ইগুনতা যুদি দিলাই, তে মাথার থাকি বড় একটা বুঝা লামলো। আর ইগুন যখন আছে, ভাইসাবরে এক সময় বুঝাইয়া সুঝাইয়া নানি, পরে কিছু আরো টেকা পাঠাইবানে, বাদে আমরা অগুন ছুটাইয়া আনমুনে। তুমি বুঝরায় না নি, আমি ঋণগ্রস্ত, অউ কইলজারুনে বাদে বাড়ি দখল করবো। আমি ইতা কুন্তা বুঝি না, ই টেকা থাকি এক টেকাও হরানি যাইতো না। তুমি ঋণ করছো, তুমি দেও, আমার ভাইয়ে দিতো পারতো নায়। মৌসুমী বেগম, আমার কথাখান তুমি বুঝো। তুমার ভাইয়ে যে কইছইন যে সোনা ছুটাইবা, ইগুন তো পরেও ছুটানি যাইবো। আগে আমি অন থাকি 20,000 টেকা কইলজারুনরে দিয়া আমার ঘরর ছাদটা বাঁচাই। আর নাইলে বাদে দুইজন অউ গাছতলাত গিয়া থাকা লাগবো। তুমি খালি তুমার নিজেরটাই বুঝলায়, আমারটা কুনু সময় বুঝলায় না। ইগুন আমার আম্মার শেষ স্মৃতি। আমার ভাইয়ে কত কষ্ট করি বিদেশ থাকি টেকাটাইন পাঠাইছে, অগুনতা আমার কাছে রাখার লাগিয়া। তুমি ইখান বুঝলায় না, তুমি পাগল অই গেছো অগুন্তর মধ্যে ভাগ বওয়াইতায় করি। বুঝছি, মুখখান বন্ধ করো। বেটিন্তর অইলো এক নেকা কান্দা, ওই কান্দা হারা জীবনও থাকবো। রাখো, কান্দিও না, মুখ বন্ধ করো। করো, যাইরাম, আমি যাইরাম, যাইরাম। বাড়ি গেলে যাও, সাব থাকলে থাকুক, না থাকলে নাই, গাছতলাত গিয়া থাকুক। কান্দিও না, তারপরেও কান্দিও না, আমি আইরাম তোমার উপর লইয়া। কান্দিও না। ফজর আলী নাকি? ও, কই যারুন, অত রাইত কই থাকি আও, তাকদার ধরাই গেছলায় না কিতা? ও, তুমি এই রাইত করি কই যাও? না, ও হোটেলো যাইরাম, ওই এক কাপ চা খাইয়া। হোটেলো রাইত করি চা খাও? বিষয় বুঝলাম। তোমার তো বউ আছে, বউ ঘরো থাকলে হোটেলো গিয়া চা খাওয়া কেনে? ঘরো তো চা সবসময় খাই। হ্যাঁ। হোটেলো গেলাম গিয়া এক কাপ চা খাইলাম, আর সবর লগে দেখা অইলো, থুড়া গপসপ করি আইলাম। ও আচ্ছা, ই পকেটো কিতা? না, ইতা কুন্তা নায়। কুন্তা নায় মানে? না, ও দেখি চাই। কাগজর কাম একটা আর কি। দেখি চাই না, আমি কিতা, হ্যাঁ? টেকা দেখি। তোমার গেছে দেখি টেকা দেও, তুমি আমার পাওনা টেকা দেও না, হ্যাঁ? আসলে ই টেকা তো আমার টেকা না। কার টেকা? ইগুন আমার বউর ভাই যে বিদেশ থাকে, ও তাইন টেকা অগুন পাঠাইছইন। ও তার আম্মার বলে সোনা বন্ধক আছিল, ও ছুটাইয়া আনতা। ও আমারে কর, অগুনতা তুমি আনিয়া দিলাও। বুঝছি, হুনো, ধরো, আমার পাওনা টেকা যেগুন আছে, অগুন আমারে বুঝাইয়া দেও। তোমার বউর সোনা কি কিতা, ইতা আমি জানি না, ইতা বাদে ছুটাইবে না, আমার টেকা দেও। ও কইল না, আমার কথাখান বুঝবে গো বইন, আমার কথাখান বুঝবে। ও টেকা আমার আতো দিয়া কইছে, আমি সোনা লইয়া বাড়িত না আওয়া পর্যন্ত তাই কান্দন বন্ধ করতো না। ও কান্দের, ও কান্দিয়া আমারে কইছে টেকা অগুন দিয়া, বলে ও আমার মার, ইগুন বলে তার মার স্মৃতি, অগুনতা ছুটাইয়া আনি আমি। মার স্মৃতি তা বাদে পাইমুনে, বাবার পাওনা টেকা কুনটা দেও। সোনা বইনের উপরে। অগুন আনিয়া না দিলে না, ই কান্দন আর কুনুদিন বন্ধ অইতো নায়। ই বন্ধ অইলে না, মা সোনা ইতা পাইবা না রে বা, আমার টেকা কুনটা দেও। আচ্ছা রে গো, তোর টেকা তো কইছস না নি, কয়দিন বাদে ইতা দিবনে ম্যানেজ করি আর গো। সময় দিতাম, তোমার কাছে যখন টেকা আছে, তখন টেকা দেও। বউ সোনা আগে না আমার টেকা আগে? আমার কথাখান বুঝ, আমার কথাখান বুঝ। ই টেকা আমার টেকা। ই টেকা অইলো গি আমার সম্বন্ধিকর টেকা। সম্বন্ধিকে পাঠাইছে, তাইর গেছে, বলে আমার গেছে দিয়া ও সোনাগুন ছুটাইয়া আনবার লাগি। বুঝছি তো, সোনা তো বাদেও ছুটাইতে পারো রে বা, আমার টেকা কুনটা দেও। আমার কথা বুঝ রে গো বইন, ই টেকা আমার নায় তো, খালি কস তোর টেকা দিতাম, আমি কই থাকি দিতাম? তোর টেকা যখন তাই কইছে না নি, একটা সময় নিছে, দিবনে। আচ্ছা, ঠিক আছে, কুনানো যাইতায়? ও টাউনো যাইতাম। টাউনো যাইতায় বাজারো? অয়। সোনা ছুটাইয়া আনতায়? অয়। তোমারে তো আমি একবারও বিশ্বাস করি। তো চলো, আমিও তোমার লগে সোনার দোকানো যাইমু, চলো। আচ্ছা, যাইতে নি? অয়। আমারেও বিশ্বাস করবে। তোমারে আমি কিলা বিশ্বাস করমু? আয়, ও দেখবে নে, আমি সোনা আনাত যাইছি না, যাই আমার লগে। চলো। আয়। ফজর আলীর মুখর কথায় তো আর বিশ্বাস করলায় না, এখন সরজমিনে গিয়া দেখবায় নে। তারিখ আমার লগে কতটা করলায়, পয়সা দিবায়, পয়সা তো দেও না। বাবরো? কিতা ভাই? বুঝো না, কুলিয়া করবা। তো টেকা বার করতে। কিওর টেকা? কিওর টেকা? আরে ভাই, বার করো না, অত সময় নাই তো আমরা। বার করো, সকাল বার করো। বুঝলাম না রে, বদরুল, ইটা কিতা আলো থাকে? কিতা আলো, কিতা? টেকা বার করো, বার করো। এই, কইলজারুন, ওনে, ও যে আমরা জানিও আইছি। কইছি না তোরে এক সপ্তাহ বাদে, ও আগে দিলাইলাম তোরে, ইনো 40,000 আছে। না বা, ও রাখি দে, বাদ, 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 করবা না, বাদ দে। না রে গো, ও দিতাম আছে না নি তোরে, ও রাখি দে তুই। তুই রাখি দে। আরে, অত মাতামাতি কিতা আছে? আরে, টেকা দিতে আমরা লই আইছি। বুঝলাম না, ইটা দেখি টেকার খাম লইয়া গেল কি? ও যে আমার গেছে পাইতে না নি 20,000, আর কইছে তোর ইন্টারেস্ট আরো 10,000, ও 30,000, আর বাকি 10,000 টেকা আমি তোর গেছে রাখলাম। তোমার লগে আমার যত লেনদেন আছিল, সব লেনদেন একবারে শেষ। এখন আমি তোমার গেছে টেকা 10,000, এই টেকা তুমি যদি তাড়াতাড়ি দিতায় পারো, তে তো ভালা। আর যতদিন তোমার গেছে রাখবায়, সুদ সবুত আমার টেকাগুন যদি তুমি দিতায় না পারো, তাইলে আমি গাঁওর মানষর সামনে তোমারে আমি বেইজ্জত করমু। যত তাড়াতাড়ি সময় আমার টেকাগুন তুমি দিও। নিয়তির খেলা বুঝা বড় দায়, সুদখুর এখন নিজেও নিরুপায়।